އާދެ، ސެޕްޓެމްބަރު 29 ވަނަ ދުވަހުގެ ސަލްޓަން ޕާކްގަ އެއްޗެއް ގޮއްވާލި މައްސަލާގަ މިހާތަނަށް މީޑިއާ ހާމަކޮށްދޭން ހުރި މައުލޫމާތުތައް ދަންނަވާލުމަށް ވަޑައިގެންދެއްވީތީ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑާ ބެހޭ މައުލޫމާތު އެނގިވަޑައިނުގަންނަވާ ބޭފުޅުންނަށް ތަޢާރަފް ވެލާނަން. އަޅުގަނޑަކީ ޢަބްދުﷲ ރިޔާޒް، އެސިސްޓެންޓް ކޮމިޝަނަރ އޮފް ޕޮލިސް. އާދެ، މި މައްސަލާގަ ތަހުގީގަށް ބޭނުންވާ މީހުން ހޯދުމުގެ މަސައްކަތާ އަދި މިކަމާ ގުޅިގެން ގުޅުންހުރި ކަމަށް ތުހުމަތު ކުރެވޭ ތަންތަން ޗެކް ކުރުމުގެ މަސައްކަތް ކެނޑިނޭޅި އަޅުގަނޑުމެން މިހާރުވެސް މިދަނީ ކުރަމުން. މިހާތަނަށް މި މައްސަލާގަ ޖުމްލަ 12 ދިވެއްސަކާ ބިދޭސީ ހަތަރު މީހަކު ވަނީ ހައްޔަރު ކުރެވިފަ. މި މައްސަލާ ގުޅިގެން ހައްޔަރު ކުރެވުނު ހަތަރު ބިދޭސީއަކާ އަދި އެއް ދިވެއްސަކު މިހާރު ވަނީ ދޫކޮށްލާފަ. އެހެންކަމުން މި މައްސަލާ ގުޅިގެން މިހާރު ހައްޔަރުގަ ތިބި ޖުމްލަ މީހުންގެ އަދަދަކީ 11 ދިވެހިން. އާދެ، މި މައްސަލާ ގުޅިގެން މި ދޫކޮށްލެވުނު މީހުންގެ ތަހުގީގު މިހާ ހިސާބަށް ބެލި ބެލުމުން މި މީހުން ދެންނެވި ސެޕްޓެމްބަރ 29 ވަނަ ދުވަހު މި ހިނގި ހާދިސާއާ އައިއީޑީ ގޮއްވާލުމުގަ ސީދާ އެއްވެސް ގުޅުމެއް ނެތްކަން ތަހުގީގަށް އެނގުމުން އަޅުގަނޑުމެން މި މައްސަލަ ދޫކޮށްލީ. އާދެ، މި މީހުންނަކީ މި މައްސަލާގަ ހާދިސާ ހިނގިތަނުން ފެނުނު ހެކިތަކުގެ އަލީގަ އެއާ ގުޅުން ހުރި ކަމަށް ތުހުމަތު ކުރެވިގެން އަޅުގަނޑުމެން ހައްޔަރު ކުރި މީހުން. އެކަން އަޅުގަނޑުމެން މިހާރު ތަހުގީގު ކުރުމަށް ފަހު، އެމީހުންގެ މި އައިއީޑީ ގޮއްވާލުމުގަ ބައިވެރިވެފަވާ ކަމަށް ނުފެންނާތީ، ތަހުގީގަށް ނުފެންނާތީ، މިހާރު ދޫކޮށްލެވިފަވަނީ. އާދެ، މިދެންނެވި އެވިޑެންސަކީ، އެއް އެވިޑެންސަކީ މި ފަސް މީހުން ވެސް ހިމެނޭ އެއް އެވިޑެންސަކީ މޮބައިލް ފޯން އަދި ސިމް ކާޑް. މި މީހުންގެ ނަމުގަ ރަޖިސްޓްރީކޮށްފަ ނުވަތަ މި މީހުން ބޭނުންކޮށްފަ ހުރި ފޯނު މި ހާދިސާގަ މި ބޮން ގޮއްވާލުމުގެ މި ކަންތަކާ ގުޅިގެން ބޭނުންކޮށްފަވާ ކަމަށް ތުހުމަތު ކުރެވުނީ. އަދި މިހާ ހިސާބަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، މި މައްސަލަ ތަހުގީގު ކުރެވެމުން ދިޔައިރު މި އިއްޔެއާ ހަމަޔަށް ހައްޔަރު ކުރެވިފަ ތިބި މީހުން ހައްޔަރު ކުރެވިފަވަނީ އެމީހުންގެ ނަމުގަ ސިމް ކާޑު ރަޖިސްޓްރީ ކޮށްފަ ހުރެ. އެހެންނަމަވެސް އެމީހުން އެ އެއްޗިހި ބޭނުންކުރާ މީހުންނެއް ނޫން އެމީހުންނަކީ. އެހެންވީމަ، އެމީހެއްގެ ނަމުގަ ހުންނަ ރަޖިސްޓްރީ ކޮށްފަ ހުންނަ ސިމް ކާޑު އަކީ އެމީހަކު އަމިއްލައަށް ބޭނުންކުރަން ވާނެ އެއްޗިހި. އެހެން މީހަކަށް ދޭކަށް ވަންޏާ އޭގެ ރަޖިސްޓްރީ ބަދަލުކުރުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އިލްތިމާސެއް. އެއީ މިކަހަލަ ބޮޑެތި މައްސަލަތަކުގަ ބައެއްފަހަރު މިގޮތަށް ގަވާއިދުން ކުރަންޖެހޭ ކަންތައްތައް، ހަމަޖެހިފަވާ އުސޫލުތަކާ އެއްގޮތަށް ކުރަންޖެހޭ ކަންތައްތައް ނުކޮށް ހުރުމުގެ ސަބަބުން އޭގަ އެމީހަކު ވެސް ހިމެނިގެން ހިނގާދާނެތީވެ. ހަމައެއާއެކު އަޅުގަނޑު އިތުރަށް ދަންނަވާލަން ބޭނުން، މިގޮތަށް ސިމް ކާޑު ރަޖިސްޓްރީ އެމީހެއްގެ ނަމުގަ، އެމީހާ އަދި ސިމް ކާޑު އެހެން މީހަކަށް ދިން ކަމުގަ ވިޔަސް އެ ޔަގީން ކުރަން އޭނާގެ ނަން އޭތި ރަޖިސްޓްރީ ބަދަލު ކޮށްފަ އޮތްކަން. އެހެން ނޫނިއްޔާ ކުރިން މި ދެންނެވިހެން މިފަދަ އެއްޗީގެ ނާޖާއިޒް ބޭނުން އެހެން ފަރާތްތަކުން ހިފާނެ. އަދި ސިމް ކާޑު ވިއްކާ ފަރާތްތަކަށް ވެސް އަޅުގަނޑުމެން އިލްތިމާސް އެބައޮތް ހަމަޖެހިފައި އޮތް ގަވާއިދުތަކާ އެއްގޮތަށް އެ ވިއްކާއިރުގަ އޭގެ އައިޑެންޓިޓީ، އެ ގަންނަން އަންނަ މީހަކާ ބެހޭ ފުރިހަމަ މައުލޫމާތު އަދި އޭގެ ތަފްސީލް މައުލޫމާތުތައް ނަންގަވާފަ ނޫނިއްޔާ ނުވިއްކެވުމަށް. މި މައްސަލަޔަކީ ވަރަށް ބޮޑު މައްސަލައެއް. އަޅުގަނޑުމެން މިހާރު މި 29 ސެޕްޓެމްބަރުގަ މި ހިނގި ހާދިސާ ހިންގުމުގަ ބޭނުންކޮށްފަވާ އެކައްޗަކީ މޮބައިލް ފޯން އަދި ސިމް ކާޑް. އެހެންވީމަ، މިފަދަ ކަންކަން ހުއްޓުވުމަށްޓަކާ ނޫނިއްޔާ މިފަދަ ކަންކަމުގަ އެހެން މީހުންނަށް ނާޖާއިޒް ބޭނުން ނުކުރުމަށްޓަކާ މިކަމުގައި މިފަދަ ތަކެތި ވިއްކާ ފަރާތްތައް ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވުން އެއީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އިލްތިމާސެއް. އެހެންކަމުން އަޅުގަނޑު ޔަގީންކަން އަރުވަން މި މައްސަލާގަ މިހާތަނަށް ދޫކޮށްލެވުނު ފަސް މީހުންނަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ތަހުގީގުގަ ވަރަށް ފުރިހަމަޔަށް ބެލުމަށް ފަހުގަ އެމީހުންގެ އިންވޯލްވްމަންޓެއް ނެތް މީހުންކަން މިހާތަނަށް އެނގިފަވާކަން. ދެން ހަމަ އެއާއެކު ދަންނަވަން ބޭނުމީ މި މައްސަލަ ތަހުގީގު މިހާރުވެސް މާލެއާ އަތޮޅުތަކުގެ އެކި އެކި ހިސާބުތަކުގަ އަޅުގަނޑުމެން ފުލުހުން ހަރަކާތްތެރިވަމުން އެބަދޭ. މި މައްސަލަ ހޯދަންޖެހޭ މީހުން ހޯދުމަށާ އަދި ތަހުގީގަށް ބޭނުންވާ އެހެނިހެން ހެކިތައް ހޯދުމަށް ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް މިދަނީ ކުރަމުން. މިހާރުވެސް މި މައްސަލަ ގުޅުން ހުރި ބައެއް މީސްމީހުން މިކަމާ ގުޅިގެން އެމީހުން ފޮރުވާފަ ނޫނިއްޔާ އެމީހުން މިކަން ބޭނުންކޮށްފަ ހުރި ބައެއް ތަކެތި، ތަހުގީގަށް ވަރަށް މުހިއްމު ބައެއް ތަކެތި އެބަހުރި އެމީހުންގެ އާއިލާގެ އެކި އެކި މެމްބަރުންގެ ފަރާތް އެހީގަ އެމީހުންގެ މަދަދުގަ އެއްޗިހި ފޮރުވުމަށް މަސައްކަތްކޮށްފަ. އަދި މި މައްސަލަޔަކީ ދިވެހިރާއްޖޭގެ ޓެރަރިޒަމް މަނާކުރުމުގެ ޤާނޫނުގެ ދަށުން ތަހުގީގު ކުރަމުންދާ މައްސަލައެއް. އެހެންވީމަ، މިފަދަ މައްސަލަތަކުގަ އެއްވެސް ފަރާތަކަށް އެހީވުމަކީ، މިކަންކަމުގައި އިހުމާލުވާ އެއްވެސް ފަރާތަކަށް އެހީވުމަކީ، އެއީ ހަމަ މި ދެންނެވި ދިވެހިރާއްޖޭ ޓެރަރިޒަމް މަނާކުރުމުގެ ޤާނޫނު 10/90ގެ ދަށުން އެމީހުންނާ ދޭތެރޭގައި މައްސަލަ ބެލިދާނެ މައްސަލަތައް. އެހެންކަމުން އަޅުގަނޑުމެންގެ އިލްތިމާސަކީ މިފަދަ މައްސަލަތަކުގަ އަދި މި މައްސަލައިގަ ހިމެނޭ މީހުންގެ އެއްވެސް އެއްޗެއް ނުފޮރުވުމަށް، ފުލުހުން އެކަންކަމާ ބެހޭ ގޮތުން ސުވާލު ކުރުމުން، އަދި އެއްޗިއްސާ ބެހޭ ގޮތުން ސުވާލު ކުރުމުން އެ ފުލުހުންނަށް ހަވާލުކޮށްދެއްވުން. އެފަދަ އެއްޗެއް ނައްތާލުމަށް މަސައްކަތްކޮށްފިއްޔާ، އެ ވާނީ މިކަމުގަ އެހީވި މީހުންގެ ގޮތުގަ ބެލެވިގެން ދާނެ. އެހެންވީމަ މީވެސް މިހާރު އަޅުގަނޑުމެންނަށް މި މައްސަލައާ ގުޅިގެން ތަހުގީގަށް މިހާތަނަށް ބައެއް ދިމާވަމުންދާ ބައެއް ދަތިތައް ކަމުގަ ވާތީ މިކަން އަޅުގަނޑުމެން މީޑިއާ ޒަރީއާއިން ހާމަކޮށްލަން. ދެން އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އަނެއް ވާހަކަޔަކީ، މި މައްސަލައާ ގުޅިގެން އަޅުގަނޑުމެން ހޯދަމުންދާ ދެމީހުން އަދިވެސް ނުފެނޭ. އެމީހުން ހޯދުމުގެ މަސައްކަތް ވަރަށް ބޮޑަށް އެބަ ކުރަމުން ގެންދަން. އަދި މީގަ އަދިވެސް މީޑިއާވެސް އަޅުގަނޑުމެންނަށް ކޮށްދެވެން އޮތް ހުރިހާ ކަމެއް ކޮށްދެއްވުމަކީ އަޅުގަނޑުމެންގެ އެދުމެއް. އަދި އާންމު ހުރިހާ ފަރާތަކަށް ވެސް އަޅުގަނޑުމެން އެދޭ އެދުމަކީ، މި މީހުންނާ ބެހޭ އެއްވެސް މައުލޫމާތެއް ލިބިވަޑައިގެންފިނަމަ، އަޅުގަނޑުމެން ޕޮލިސްގެ ކޮމާންޑް ސެންޓަރަށް ގުޅުއްވާ މިކަމާ ބެހޭ މައުލޫމާތު ހާމަކޮށްދެއްވުން. އަދި މި މައްސަލައާ ގުޅިގެން އަޅުގަނޑުމެން ހޯދާ ދެމީހުންނަކީ، ލާމު ކަޅާދޫ ގްރީން ވިއްލާ އަބްދުއްލަތީފް އިބްރާހިމް، އަދި ށަވިޔަނި ކޮމަންޑޫ ދޫރެސް އަލީ ޝަމީމް. މި މީހުންނާ ބެހޭ އެއްވެސް މައުލޫމާތެއް އެއްވެސް ފަރާތަކަށް ލިބިފައިވާ ނަމަ، އަޅުގަނޑުމެންނަށް އަންގަވާދެއްވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑު މިއަދު ތިބޭފުޅުންނަށް މި އަރުވަން ހުރި މައުލޫމާތުތައް ދަންނަވާ ނިމުނީ. ތިބޭފުޅުންގެ ވެސް ސުވާލެއް އޮތިއްޔާ އަމިއްލައަށް ނެންގެވުމަށްފަހު އިންޓްރޮޑިއުސް ވެލައްވާފަ،